95 เมกะเฮิรตซ์ นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก เจ้า กราบนมัสการสวัสดีญาติธรรมทุกท่านเจ้า สถานการณ์โควิดนี้ ทุกคนตระหนัก แต่อย่าตื่นตระหนกนะเจ้า ช่วงเวลาของทนายป้อ 7 โมงถึง 8 โมงนะเจ้า เจ๊านี้มาถึง ช้ากว่าเวลานิดนึง ต้องขอสุมาอภัย พอดีลูกค้าใส่บาตรหน้าบ้านนะเจ้า ก็ต้องบอกขยับนิดนึง ทนายปอรีบเร่ง ต้องขอสุมาอภัยตวยนะเจ้า ก็ลูกค้าก็เยอะนะเจ้า พระคุณเจ้าก็มาจอดลานบิณฑ์หน้าบ้านทุกเช้านะเจ้า ตรงนี้ร่วมอนุโมทนาบุญไปกับคณะของลูกค้าญาติโยมนะเจ้า คุณแม่ของทนายปอนะเจ้า เพราะว่าเปิ้นใส่บาตรทุกเช้า ไม่มีวันหยุดในการใส่บาตรนะเจ้า พระเปิ้นก็มาจอดลานบิณฑ์หน้าบ้านทุกวันนะเจ้า ตรงนี้ บิณฑ์ก็คือบิณฑบาตนั่นเองนะเจ้า ตี้บ้านเป๋นลานบิณฑ์ทุกเช้าเลยนะเจ้า ตรงนี้ ทนายปอก็เลย ดีเนาะ น้อมจิตน้อมใจนะ ได้บูชาคุณพระสงฆ์ในตอนเช้านะเจ้า เป๋นสมถกรรมฐาน 1 ใน 40 กองนะเจ้า หมู่เฮาอย่าลืม ไม่ว่าจะเกิดอะไรขึ้น ถ้าเราน้อมจิตน้อมใจถวายพุทธบูชา ธรรมบูชา และสังฆบูชา นั่นคือหนึ่งในกรรมฐาน 40 กองแล้วนะเจ้า น้อมใจให้เป็นบุญ ใจใส ใจสะอาดนะเจ้า สว่างในธรรม เจริญในปัญญานะเจ้า ตรงนี้จะทำให้ท่านอยู่เย็นเป็นสุขทุกที่ แหมอย่างนะเจ้า บ่เจื้อก็เหลือเจื้อเลยนะเจ้า เพราะคุณยายเปิ้นก็ได้รับโชคมาเรื่อยๆ ปีกว่านี้คุณอยู่ได้ในสถานการณ์โควิดนี่ก็เพราะว่าโชคบุญของคุณยายนะเจ้า 10 กว่าครั้ง 20 กว่าครั้งนี่สุดยอดเลยนะเจ้า บ่น่าเจื้อ ท่านทำบุญอย่างนี้ตอนเช้าทุกวัน ทุกวัน ใครบอกว่าทนายปอ ทนายปอทำให้คนเกิดโลภะนะ มันก็ใจ้นะเจ้า ทนายปอเองก็มีโลภะนะเจ้า บ่สามารถระงับความโลภได้ แต่ว่าสามารถกำกับความโลภโดยไม่นำทรัพย์ของผู้อื่น ไม่นำข้าวของผู้อื่นมาเป็นของตนเอง ซึ่งมันอยู่ในศีลข้อที่ 2 นะเจ้า ศีลห้าอันเป็นปกติของชีวิตคนเฮานี่แหละ ตี้จะคุ้มครองจิตเฮานะเจ้า เมื่อความโลภมันเกิดขึ้นมา ต้องเอาศีลห้ามากำกับ ว่าไม่ให้เอาทรัพย์ของผู้อื่นมาเป็นของของเรานะเจ้า ไม่ใช้กลอุบายในทุกวิถีทางเพื่อให้ได้ทรัพย์ของผู้อื่นมา แล้วเสร็จแล้วอีกวันก็มา อุ๊ย กูดีใจ กูได้ของมันมาตั้งเยอะตั้งแยะ กูก็เอาของไปใส่บาตร แล้วก็กรวดน้ำแผ่เมตตาให้คนที่จะเป็นเจ้าของทรัพย์ อย่างนี้ก็เป็นบาปนะเจ้าตรงนั้น เพราะฉะนั้นพิจารณาตัวเองให้ดีนะเจ้า ศีลห้าเอามากำกับตัวเอง หนึ่ง สอง สาม สี่ ห้า ข้อนะเจ้า ข้อไหนที่เอามาแล้ว บอกว่า โอ๊ย ถือวิสาสะ ลูกอมแค่เม็ดเดียว โอ๊ย ถือวิสาสะ น้ำยาปรับผ้านุ่มแค่ซองเดียว โอ๊ย ถือวิสาสะ ทรีอินวันแค่อันเดียว ตรงนี้ทนายปออยากจะบอกว่ามันครบองค์ประกอบความผิดของกฎหมาย และครบองค์ประกอบของศีลนะเจ้า ศีลที่ขาด มันไม่มีโทษทางโลกมนุษย์ แต่กฎหมายที่ขาดและทำไปแล้วนั้น มีโทษที่ กฎหมายอาญากำกับไว้เป๋นโต้ษจ๋ำคุกนะเจ้า ในศีลข้อตี้ 2 ข้อตี้ 1 คือปาณา ข้อตี้ 2 คือลักทรัพย์ คุกนี่นะเจ้า ผู้ใดเอาทรัพย์ของผู้อื่นไป มันอันเดียวกั๋นเลยนะเจ้า ศีลห้า ทนายปอยังงงๆ เลยว่า โอ๊ย ศีลห้า ไปเยียะอิหยัง บ่จ๋ำเป๋นต้องเยียะเลย ปุ๊ดไปข้อเดียวก็บ่เป๋นหยัง ปุ๊ดข้อเดียวนั่นแหละ เข้ากฎหมายเลยนะเจ้า โทษทางศีลธรรมมันไม่มี แต่มันมีโทษทางโลกมนุษย์ คือโทษทางกฎหมายอาญามีห้าข้อ ประหารชีวิต จำคุก ปรับ ริบทรัพย์ กักขัง โอ้ ทีนี้ละ ทนายปอเรียงโทษผิด ริบทรัพย์ต้องมาทีหลังกักขังนะเจ้า กักขังต้องมาก่อนนะเจ้า อะหยังกักขังกับคุกต่างกั๋นอย่างใด กักขังกับคุกมันต่างกั๋นตรงตี้ว่ามันบ่ได้จ๋ำคุก มันกักขัง ตรงๆ ภาษาไทยตรงๆ นี้นะเจ้า คุกก็คือสถานที่เขาจ๋ำขัง สถานกักขัง มันก็ลักษณะมันก็จะเบากว่าคุกหน่อยนึ่ง มันจะสบายกว่าคุกหน่อยนึ่ง เป๋นกักขังนะเจ้า อะหยังต้องกักขัง เปิ้นบอกว่าประวัติคนนี้มันบ่น่าเถิงกักขัง ก๋านกระทำตรงนั้นมันก็บ่เถิงกับไอ้จ๋ำคุก ก็เอาไปกักขังก็แล้วกั๋น หื้อมันเข็ดหลาบ ถ้ามันบ่เข็ดหลาบก็เอาย้ายจากกักขังเข้าไปอยู่คุก มันจะได้ฮู้ว่าโทษทัณฑ์ของคุกกับกักขังมันต่างกั๋นอย่างใด กักขังส่วนมากเปิ้นจะใจ๊กักขังแทนค่าปรับ หรือกักขังกรณียานะเจ้า หลายๆ อย่างนะเจ้า เสพยาลักษณะนั้น ก็มีโทษมีทัณฑ์กั๋นไป หรือทำผิดเกี่ยวกับรถจักรยานยนต์ รถยนต์ขับขี่ในทางสาธารณะ อะหยังประมาณนั้นนะเจ้า แล้วประมาทเป็นเหตุให้ผู้อื่นบาดเจ็บแก่กายนะเจ้า ประมาทเป็นเหตุให้ผู้อื่นถึงอันตรายแก่ชีวิตนะเจ้า ก็มีโทษจ๋ำคุก ถ้าประมาทต๋ายนะเจ้า ถ้าประมาทเจ็บแก่ร่างกายก็จ๋ำคุกเหมือนกั๋น แต่บางคนบอกว่า โอ้ มันเบาไป เออ มันหนักไป เปลี่ยนจากโทษจ๋ำคุกเป๋นกักขัง ก็จะได้บอกว่า อ๋อ คนนี้ไม่เคยมีประวัติในการกระทำความผิด ให้ไปกักขังก่อน ให้รอดูพฤติกรรม ถ้ามันบ่เข็ดหลาบก็หื้อมันออกไป บ่ต้องไปจ๋ำคุกนะ ลักษณะนั้น โทษทางอาญามันมีกั๋นเนาะ แต่บ่าเดี่ยวนี้นะ หนังทางทีวีเนาะเจ้า ช่อง 3 บ่ช่องอะหยัง มุทนายปอจ๋ำบ่ได้แล้ว นางเอกตี้เปิ้นกลับชาติมาเกิด ปิ๊กย้อนสู่อดีตนั่นน่ะ เปิ้นเป๋นทนายในหนังนะเจ้า แล้วก็ครูบาอาจ๋ารย์ทางกฎหมายเปิ้นก็วิพากษ์วิจารณ์ว่าข้อเท็จจริงและข้อกฎหมายในหนังเรื่องเนี้ย เวลาสืบพยานน่ะ บางสิ่งบางอย่างมันบ่ตรงกับความเป็นจริงในชีวิต ทนายปอก็เห็นตวยเนาะเจ้า บางสิ่งบางอย่างมันบ่ตรงกับความเป็นจริงในชีวิต มันเป๋นเรื่องของนิยาย นิยายเปิ้นเขียนขึ้นมาเพื่อหื้อคนจินตนาการ เพราะฉะนั้นอย่าเพิ่งไปเจื้อนิยายในหนัง บ่ว่าช่องอะหยังก็จ้างเต๊อะ นิยายเปิ้นเขียนขึ้นมาเพื่อหื้อเฮาดูและมีความสุข หรือมีจินตนาการไปกับหนัง เพราะฉะนั้น เปิ้นบ่ได้บอกว่าเปิ้นเอาชีวิตจริงของใผมาเขียน กระบวนการสืบพยาน กระบวนการพิจารณา หรือกระบวนการนำเข้าสู่การเป็นอัยการ หรือเข้าสู่ความเป็นศาล ในนิยายนั้น ในเมืองไทยบางส่วนบางตอนบ่มีนะเจ้า บางส่วนบางตอนเป๋นเรื่องที่ไปพ้องกับเรื่องของฝรั่งต่างประเทศนะเจ้า ในการที่จะนำกระบวนการ หื้อน้องนักกฎหมายเข้าสู่กระบวนการเป๋นอัยการโดยวิธีการอย่างใดนะเจ้า เป๋นทนายมาแล้ว และเก่งเชี่ยวชาญชำนาญ และจะเข้าสู่กระบวนการเป๋นอัยการ โดยการเชิญหื้อไปเป๋นอัยการนี้บ่มีนะเจ้า แต่ว่าในต่างประเทศมันอาจจะมีการเอาผู้ชำนาญการ ผู้เชี่ยวชาญนะเจ้า ในอาชีพทนายความเชิญหื้อไปเป๋นอัยการ เรื่องนั้นทนายก็บ่แน่ใจ๋นะเจ้า ว่ามันมีก่อนะเจ้า เพราะฉะนั้นนักเขียนก็เขียนขึ้นมาเพื่อหื้อการสอดคล้องระหว่างตั๋วนิยายในเรื่อง แค่นั้นเองนะเจ้า แต่ที่แน่ๆ ก็คือ ถ้าใผอยากฮู้กระบวนการว่าจะเข้าสู่การเป๋นอัยการอย่างใด ต้องไป ไปตี้สำนักงานอัยการ ขอระเบียบสำนักงานอัยการเปิ้นมาผ่อว่า ผมเป็นนักศึกษา ผมอยากฮู้กระบวนการเข้าสู่การเป็นอัยการ จะต้องทำอย่างใด ต้องปฏิบัติตั๋วอย่างใด เพราะมันเป็นเป้าหมายในชีวิตของผมนะเจ้า หรือบางคนบอกว่า ข้าเจ้าอยากเป็นผู้พิพากษา ต๋อนนี้ข้าเจ้าเฮียนมัธยมหรือเฮียนปี๋ 1 เนาะ มช. เฮานี่ หรือว่าเฮียนจั๊นไหนก็ต๋ามนะเจ้า หรือว่าเฮียนพาณิชย์ก็ต๋ามนะเจ้า ข้าเจ้ามีเป้าหมาย อยากเป็นท่านขนาดเลยอะ ท่านผู้พิพากษาหรือท่านอัยการทั้งหลาย เจ้าจะเป๋นหื้อได้นะเจ้า เพราะฉะนั้นเจ้าจะต้องเฮียนอย่างใด เจ้าจะต้องทำงานอะหยัง ถึงจะได้ไปเป๋นท่านที่นั่งบัลลังก์ หรือท่านที่นั่งอยู่ในส่วนงานของตัวแทนของส่วนราชการ เพื่อเอาผิดผู้กระทำความผิดสู่กระบวนการของกฎหมาย หรือบางคนบอกว่า ข้าเจ้าบ่อยากเป๋นท่านนั่งบัลลังก์ หรือว่าเป๋นท่านส่วนนึ่งของกระบวนการที่จะเอาคนเอามาทำความผิด แต่ข้าเจ้าใค่เป๋นที่ปรึกษากฎหมายของหลวง เจ้าจะต้องเยียะใด เจ้าอยากเป๋นที่ปรึกษากฎหมายของสถานทูต เพราะฉะนั้นคุณต้องเข้าไปสืบค้นในสถานที่นั้นๆ บ่ใจ้ว่าเตียวเข้าไปในสถานที่นั้นๆ แล้วก็ไปเปิดปะกะตืนของเปิ้นเองเลยนะเจ้า บ่ใจ้นะเจ้า สืบค้นหมายถึงว่าสืบค้นในห้องสมุดนะเจ้า ของส่วนงานนั้น หรือเข้าไปถามเลย พี่ๆ นิติกร พี่ๆ อัยการ พี่ๆ ผู้พิพากษาคะ ในลักษณะนี้นะเจ้า ว่าระเบียบตังหลายนั้น ข้าเจ้าขอเข้าสู่กระบวนการตรงนั้นจะทำอย่างใดนะเจ้า ตรงนี้ แต่ในส่วนงานของทนายความนั้นนะเจ้า ต้องจบปริญญาตรีเรียนกฎหมายมานะเจ้า ปริญญาตรีกฎหมายไม่ว่าสถาบันไหนนะเจ้า สภาทนายรับรองหมดนะเจ้า แล้วก็เข้าไปสู่ อ้อ ทนายความอู้ผิด ทนายปออู้ผิด บ่ใจ้ว่ารับรองหมด เฉพาะส่วนที่เนติบัญญัติ เนติบัณฑิตยสภา บ่ใจ้เนติบัญญัตินะเจ้า เนติบัณฑิตยสภา รับรองสถาบันนั้นๆ ว่าเป็นคณะนิติศาสตร์ที่เนติบัญญัติ เอ๊ะ ทนายปอนี่ เนติบัณฑิตยสภาเปิ้นรับรองนะเจ้า เขียนรับรองว่ามหาวิทยาลัยนั้น เนติรับรองว่าเป็นปริญญาตรีกฎหมายที่เนติรับรองนะเจ้า ตรงนี้ก็สามารถเข้ามาสู่กระบวนการของเป็นทนายความได้ นี่ยังต้องเอาเนมารับรองในเมื่อจะเป็นทนาย บ่ได้ไปเฮียนเนสักหน่อยนะเจ้า บ่ได้เป็นอัยการผู้พิพากษาอัยการสักหน่อย ตี้บอกว่าต้องรับรอง เพราะว่าครุยที่เราใส่นะเจ้า ครุยวิทยาฐานะของทนายความนั้น เป็นครุยของเนติบัณฑิตนะเจ้า เพราะฉะนั้นจะต้องได้สถาบันไหน น้องนักศึกษาจะได้ใส่ครุยทนายเนี้ย จะต้องได้รับการ สถาบันนั้นต้องได้รับการรับรองจากเนติบัณฑิตยสภาด้วยนะเจ้า ตรงนี้ก็คือเป็นสมาชิกของเน ไม่ว่าจะในรูปแบบของสามัญหรือวิสามัญนะเจ้า ถ้ามหาวิทยาลัยไม่ได้รับการรับรอง น้องๆ ต้องไปนั่งเรียนเนให้จบนะเจ้า พร้อมกับการที่เข้าสู่กระบวนการอบรมทนายความและฝึกงานทนายความและทำงานทนายความได้นะเจ้า ถึงจะได้ใส่ครุยเนตรงนั้น ตรงนี้ทนายปอก็เลยอยากบอกน้องๆ ว่า เมื่อจบแล้วไปสมัครสภาทนายปุ๊บนะเจ้า ให้ไปสมัครสมาชิกเน หรือไปเรียนเนนะเจ้า ลองไปถามเน ลองถามอาจารย์ครูบาอาจารย์ที่สอนเราที่ปริญญาตรีนะเจ้าว่า ตรงเนี้ยเนรับรองสถาบันเราหรือเปล่า ถ้าเนไม่รับรองน้องก็ไปนั่งเรียนในฐานะสมาชิกนักศึกษาสามัญสมาชิกหรือวิสามัญนะเจ้า ตรงนี้ก็มีสิทธิ์ใส่ครุยเนจนจบนะเจ้า ก็ว่ากันไปตามกระบวนการของกฎหมาย ตามระเบียบของสถาบันแต่ละสถาบันกันไปนะเจ้า น้องบางคนบอกว่า ข้าเจ้าอยากเป็นทนายนะเจ้า อยากเป็นทนายในส่วนทนายความอาสา ช่วยเหลือประชาชนทางกฎหมาย ข้าเจ้าฮักประชาชน อยากดูแลประชาชน จะนำจริยธรรม คุณธรรมของกฎหมายทั้งหลาย มาช่วยหมู่เฮาจาวบ้าน มาจ้วยป้อแม่ปี้น้องในโซนตี้ข้าพเจ้าอยู่นะเจ้า บ่ว่าโซนแม่แจ่มดอยหล่อนะเจ้า หรือบ่ว่าแม่ตี๋นอมก๋อยนะเจ้า ตรงนั้น หรืออำเภอกัลยาณิวัฒนา อำเภอสุดท้ายของจังหวัดเจียงใหม่เฮานะเจ้า ตรงนี้ทนายปอก็ยินดีต้อนรับน้องทนายอาสาเข้ามาสู่วิชาชีพทนายความกั๋นนะเจ้า แต่กระบวนการตี้จะเข้ามา นึ่ง จะต้องจบปริญญาตรี ใครตี้เฮียนพาณิชย์นะเจ้า จะมาเฮียนกฎหมายได้ก็เฮียนได้นะเจ้า ยิ่งดีเลยนะเจ้า คุณมีความชำนาญในวิชาชีพการเงินนะเจ้า เวลาในเรื่องตรวจสอบกระบวนการของคนทำบัญชี ทำงานกฎหมายทั้งหลาย อาชีพที่เป็นน่าเชื่อถือของสังคมในลักษณะของการตรวจสอบบัญชีนะเจ้า ออดิตทั้งหลาย อยากเข้ามาสู่กระบวนการกฎหมายอย่างไร คุณก็ไปเรียนนิติศาสตร์มาอีกใบนะเจ้า เมื่อไปเรียนนิติศาสตร์มาอีกใบ คุณก็จะมีสองวิชาชีพนะเจ้า วิชาชีพกฎหมายกับวิชาชีพการเงิน มันเป็นการทำงานที่หลากหลายรูปแบบ และคุณก็จะมีเงินเข้ากระเป๋าคุณได้เยอะมากเลยในทุกวิชาชีพ หันไปทาง อ้อ ทำการเงินได้ไหม ได้ อ้อ ทำกฎหมายได้ไหม ได้ นั่นยิ่งดียิ่งนะเจ้า ในต่างประเทศนั้นนะเจ้า คนที่จะเข้าสู่กระบวนการของกฎหมายของอังกฤษหรือสหรัฐอเมริกานะเจ้า คุณจะต้องมีอาชีพอื่นมาก่อนนะเจ้า ถึงจะมาเฮียนกฎหมายและเข้าสู่อาชีพทนายความ อาชีพอัยการผู้พิพากษานะเจ้า เพราะฉะนั้นทนายความในต่างประเทศจึงได้รับความเชื่อถือมาก และได้รับค่าจ้างเป็นพิเศษมากขึ้นกว่าทนายความบ้านเรานะเจ้า ทนายความบ้านเราเข้าสู่กระบวนการวิชาชีพตรงๆ เลยนะเจ้า เฮียนกฎหมายก่อน แล้วก็ไปทำอย่างอื่นนะเจ้า อย่างทนายปอนะเจ้า เฮียนกฎหมายเสร็จ ก็เลย เอ๊ะ เราอยากรู้ในกระบวนการสร้างสรรค์คนนะเจ้า ก็เลยไปเอาใบประกอบวิชาชีพครูมา พระคุณเจ้านะเจ้า ท่านได้ลาลับสังขารไปแล้วนะเจ้า ท่านก็บอกว่า จะมาเฮียนนี่หยังทนายปอ ในวิชาชีพครู ทั้งงานของทนายปอก็เยอะ ทนายปออยากรู้กระบวนการการเขียนการสอนทำอย่างไรนะเจ้า กระบวนการสร้างสรรค์คนให้เป็นคนจะต้องทำอย่างไรนะเจ้า เมื่อเจอวิกฤตในการสอน น้องนักเรียนไม่รับฟังแล้ว จะแก้ไขปัญหาอย่างไรนะเจ้า ครูบาอาจารย์ในการสอนปอบัณฑิตนะเจ้า ของ มจร สวนดอกนี้นะเจ้า ท่านก็ได้สอนไว้ น่าฮักมากเลยนะเจ้า ถ้าบ่มีท่านก็ ทนายปอคงรู้แก่โทสะหลายอย่างเหมือนกั๋นนะเจ้า เพราะว่าน้องๆ ก็มาชี้นิ้วยืน คุณครู คุณครูมีผม เนี่ย จากทนายปอยืนหลังชั้น น้องๆ ยืนหน้าชั้น เอ๊ะ น้องเป็นคุณครูหรือทนายเป็นคุณครูฝึกสอนตอนนั้น ทนายก็ ก็เล่นกับเขาไปนะเจ้า สนุกกับเขาไป เออ ที่ไหนได้อีกเทอมก็มาคว้ากระเป๋าทนายปอไป คุณครูครับ มาสอนผมดีกว่า หมดเวลาสอนของทนายปอแล้วนะเจ้า เพราะทนายปอมาเอากระบวนการการเรียนรู้ของครู เพื่อที่จะได้รู้ว่า อ๋อ คุณครูที่มีจริยธรรมแล้ว เขาเป็นอย่างนี้นี่เองนะเจ้า ต้องขอขอบคุณครูบาอาจารย์ในคอร์ส มจร ปอบัณฑิตสวนดอกนะเจ้า น่าฮักมากเลย ในด้านวิชาการก็ยอดเยี่ยมนะเจ้า ในด้านจริยธรรมก็สุดๆ เลยนะเจ้า จริยธรรมของคุณครูบาอาจารย์นะเจ้า ที่สร้างสรรค์คนให้เป็นคนนะเจ้า สร้างสรรค์คนให้เป็นอริยบุคคลนะเจ้า ตอนนี้ท่านก็ยังใช้เวลาที่เป็นประโยชน์แก่สังคมนะเจ้า หลังเกษียณราชการนะเจ้า จากโรงเรียนในต่างๆ ในเจียงใหม่นี่เจ้า โรงเรียนอนุบาลเจียงใหม่ โรงเรียน เปิ้นฮ้องโรงเรียนอะหยังตรงหน้าวัดเจดีย์หลวงนั้นนะเจ้า คุณครูที่เกษียณราชการจากส่วนงานต่างๆ นั้นนะ ยุพราชเอย หรือวัฒโนเอย ก็มาสอนนะเจ้า เพื่อสร้างสรรค์น้องเณรพระคุณเจ้าทั้งหลาย ให้เป็นอริยบุคคลนะเจ้า ตรงนี้ทนายปอต้อง น้อมจิตน้อมใจ๋อนุโมทนาบุญกับพระคุณเจ้าทุกรูปนะเจ้า แล้วก็เข้าเรื่องของเรานะเจ้า ในเรื่องของโควิดนะเจ้า ต๋อนนี้ สร้างสรรค์คนหื้อเป๋นคนดีอริยบุคคลแล้ว เพื่อที่อริยบุคคลทั้งหลายนะเจ้า จะได้มาเผยแพร่ความรู้ หรือสอนน้องๆ นักเรียนนะเจ้า ทนายปอก็เห็นหลายรูปนะเจ้า ตี้จอดลานบินหน้าบ้านทนายปอนะเจ้า ต๋อนนี้เป๋นพระคุณเจ้าตี้สอนจริยธรรมในโรงเรียนอนุบาลนะเจ้า สอนจริยธรรมในโรงเรียนวัฒโนหรือในโรงเรียนต่างๆ นะเจ้า ตรงนี้ทนายปอ โอ้โห เห็นแล้วมีจิตที่ปลื้มปีตินะเจ้า แล้วเอาบุญทั้งหลายมาอธิษฐานบุญกั๋นนะเจ้า เพื่อปกปักรักษาพ่อแม่พี่น้องของหมู่เฮาทุกคนนะเจ้า ในจังหวัดเฮา ในเมืองไทยเฮา และบ่ว่าจะอยู่ตี้แห่งหนตำบลใด หื้อรอดพ้นจากภัยทางจิต ภัยทางร่างกายจากเชื้อโรคร้ายทั้งหลายนะเจ้า บ่หื้อเกิดโรคภัยไข้เจ็บ หื้อสุขภาพแข็งแรง ปราศจากโรคาพยาธิ เอ้า ว่ากั๋นไปนะเจ้า โควิดตะวานี้นะเจ้า เกิดขึ้นมานักก่อนะเจ้า ลดลงนิดนึ่ง ขึ้นมานิดนึ่ง ขยับ 60 กว่าเอย 30 กว่าเอย 50 กว่าเอย 40 กว่า แต่ตะวานี้ 62 รายนะเจ้า มีเพิ่มขึ้นมา 62 ราย ตั้งแต่เดือนกันยามาจนถึงปัจจุบันผู้ป่วยติดเชื้อสะสม 2,000 ทนายปอ แม่ ต๋าต้องใส่ ต้องไปเปลี่ยนเลนส์แว่นต๋าแล้วนะเจ้า 6,247 รายนะเจ้า ผู้ติดเชื้อสะสม 6,247 ราย ตั้งแต่เดือนเมษาจนถึงวันที่ 13 สิงหานะเจ้า แล้วผู้ป่วยติดเชื้อในจังหวัดเฮานะเจ้า จังหวัดเจียงใหม่เฮานี้ มียอดสะสมตั้งแต่เดือนกรกฎานะเจ้า 1,236 รายนะเจ้า ผู้ติดเชื้อจากต่างจังหวัดสะสมตั้งแต่กรกฎา 2564 ถึง 13 สิงหา 842 รายนะเจ้า แล้วผู้ป่วยติดเชื้อสะสมตั้งแต่กรกฎารวมกั๋นแล้วนะเจ้า 2,078 รายนะเจ้า แต่มีรายใหม่ตะวานี้ 62 รายนะเจ้า เกิดขึ้นใหม่ 62 รายนี้แยกเป๋นผู้ป่วยติดเชื้อในเจียงใหม่นะเจ้า 37 ราย มาจากจังหวัดอื่น 25 ราย มาจากจังหวัดอื่นนี่หมายถึงว่ามีก๋านหยุดก๋านทำงานในจังหวัดอื่นนะเจ้า แล้วเปิ้นบ่ฮู้จะไปอยู่ตางใดนะเจ้า ค่าเจ้าก็ต้องจ่ายนะเจ้า ค่ากับข้าวก็ต้องจ่าย เฮาผลักดันเปิ้นหนีบ่ได้ ต้องฮับกลับภูมิลำเนานะเจ้า เพราะเฮาเป๋นป้อแม่ปี้น้อง เป๋นญาติเปิ้นนะเจ้า เพราะฉะนั้นเฮาต้องฮับกลับเปิ้นมาดูแลนะเจ้า ถ้าบ่ฮับกลับมาดูแล โจมตีว่าเจียงใหม่ก็มีคนติดเชื้ออยู่แล้ว ไปเอาคนติดเชื้อเข้ามาเจียงใหม่แหมได้อย่างใด เพราะว่าเราเป็นญาติกั๋นนะเจ้า เพราะว่าเราเป็นญาติกั๋น ต้องฮับกลับมา ลดภาระค่าใช้จ่ายหื้อผู้ป่วยติดเชื้อนะเจ้า ในเรื่องค่าเช่าที่อยู่อาศัยนะเจ้า ตรงนี้ เมื่อลดแล้ว เขาก็ต้องมีอาหารก๋านกิ๋นนะเจ้า เขาต้องไปซื้ออาหารก๋านกิ๋นเพิ่ม กลับมาสู่ภูมิลำเนา ผักไม้ไส้เขือแถวบ้านนะเจ้า เก็บกิ๋นได้นะเจ้า ก็ลดค่าใช้จ่ายลงไปนะเจ้า ลูกเปิ้นตี้อยู่ตางบ้านก็ได้มีเวลาดูแล และถามว่าเข้าไปดูแลใกล้ชิดก็บ่ใจ้นะเจ้า ก็แยกห้องแยกส่วนกั๋นไปนะเจ้า ก็ปิดส่วนของตั๋วเองนะเจ้า บอกออกมาอยู่กักตั๋วเองอยู่ในบ้านนะเจ้า บ่สร้างความเดือดร้อนหื้อสังคม ในเมื่อเราเป็นญาติกั๋น รักกั๋น ดูแลกั๋น เพื่อนกั๋นนะเจ้า เพื่อนกั๋น ฆ่ากั๋นไม่ต๋ายนะเจ้า แต่ว่าทำลายกั๋นสุดๆ เลย ตรงนั้นก็ต้องระมัดระวังตั๋วนะเจ้า ประเภทเพื่อนรักหักเหลี่ยมโหด แต่ว่าเราก็ไม่ปานากั๋นนะเจ้า ก็ดูแลกั๋นไปต๋ามสถานการณ์ ต๋ามสภาพก๋ารณ์นะเจ้า บ่ว่าจะเพื่อนบ้าน หรือว่าจะเพื่อนเรียน หรือว่าจะเพื่อนก๊งนะเจ้า ตรงนี้ ต้องดูแลซึ่งกั๋นและกั๋นนะเจ้า หลักปฏิบัติของพระพุทธศาสนาเปิ้นบอกว่าคืออภัยทานนะเจ้า แต่ถ้าอภัยมากไปบางคนก็กดดันนะเจ้า บางคนกดดันควบคุมสติบ่ได้ ไปตี้ไหนดี ไปตี้สวนปรุงนะเจ้า บ่ใจ้บ้านะเจ้า นักจิตวิทยานะเจ้า เปิ้นมีกระบวนการที่เรียกว่าก๋านวางใจ๋ วางอารมณ์นะเจ้า วิธีก๋านวางปฏิบัติตนเองจะปฏิบัติอย่างใด วางอารมณ์อย่างใด รับมือกับคนพาลอย่างไร รับมือกับคนที่มีปัญญานะเจ้า ปัญญา ลวกใบ้ลวกง่าว ลวกตี้จะเอาทรัพย์ผู้อื่นนะเจ้า ตรงนี้ ลวกตี้จะตลบตะแลงนะเจ้า ตรงนี้ต้องระมัดระวังนะเจ้า ลวกตี้จะเอาทรัพย์ผู้อื่น ลวกตี้จะตลบตะแลง ต้องมีศีลมากำกับนะเจ้า ตรงนี้ ปัญญามากเกินไปนะเจ้า ปฏิบัติธรรมเปิ้นบอกว่าถ้าปัญญามากเกินไปต้องเอาศีลธรรมมาคุ้มครองมาปฏิบัตินะเจ้า ตรงนี้ และผู้ป่วย 62 ราย ณ ปัจจุบันนี้มีผู้ป่วยติดเชื้ออยู่ในโรงพยาบาลกี่รายนะเจ้า เสียชีวิตกี่รายนะเจ้า ยอดสะสมผู้ป่วยติดเชื้อที่ตั้งแต่เดือนเมษามา แล้วเสียชีวิตมี 33 รายนะเจ้า แต่ตะวานี้มีต๋ายเพิ่มสองรายนะเจ้า ติดเชื้อแล้วต๋ายตั้งแต่เดือนเมษาถึงเดือนสิงหานี้ 33 รายนะเจ้า ต๋ายตะวานี้สองรายนะเจ้า ผู้ป่วยแยกต๋ามอาก๋านนะเจ้า ผู้ป่วยแยกต๋ามอาก๋าน 562 รายนะเจ้า จากยอดสะสม 6,247 รายนะเจ้า ติดเชื้ออยู่ในโรงพยาบาล 784 รายนะเจ้า แยกต๋ามอาก๋านสีเขียวนะ เอาเป๋นว่าปลอดภัยสุดอยู่ตี้ 567 รายนะเจ้า แล้วก็ลำดับรองลงมานะเจ้า ใก้เข้าความเสี่ยง 188 ราย เสี่ยงสุดๆ นะเจ้า 28 ราย และอันตรายสุดๆ นะเจ้า หนึ่งรายนะเจ้า ต้องระมัดระวังกั๋นไป แล้วก็ประกาศของสาธารณสุขจังหวัดตั้งแต่วันตี้ 13 เปิ้นบอกว่าผู้ป่วยติดเชื้อโควิด 19 ราย รายใหม่เพิ่ม 62 รายนะเจ้า มาตรการป้องกันการแพร่ระบาดของผู้ป่วยติดเชื้อนะเจ้า สรุปวันตี้ 23 กรกฎาคมนะเจ้า ของจังหวัดเจียงใหม่ เปิ้นประกาศไว้อยู่ เปิ้นยังบ่ยกเลิกเตื้อเนาะ เปิ้นยังบ่มีคำสั่งเปลี่ยนแปลงเตื้อว่า มาตรการปิดสถานที่ผับบาร์นะเจ้า คาราโอเกะ อ่างอาบนะเจ้า อ่างอาบ อ่างอบนะเจ้า โต๊ะสนุกนะเจ้า ตู้เกมนะเจ้า ปิดหมดเลยนะเจ้า ปิดสนิทเลยนะเจ้า ผู้มาจากพื้นที่ความเสี่ยงสูง แม่สอด ตากนะเจ้า ต้องลง CM ชนะรายงานตั๋ว สแวบกั๋นนะเจ้า แวบ สแวบนี่คืออะหยัง เอาไม้กั้นสำลีจิ้มนะเจ้า จิ้มจมูก จิ้มคอ ทนายจิ้มมาสองรอบแล้วเจ้า อาทิตย์ละรอบนะเจ้า แหม ทีแรกก็นึกว่าจะเจ็บ คุณหมอน่าฮักมากเลย คุณหมอหน้าต๋าก็น่าฮักนะเจ้า เปิ้นจิ้มลงไปนึกว่าจะเจ็บ บ่เจ็บสักกำ เออ เสร็จแล้วกาคุณหมอ คุณหมอตี้ไหน โฮงบาลเจียงใหม่ใก้หมอนะ